সিলেটর কিছু নামি দামি জাগা, কিছু নাম করা জাগাত আইজ যাইতাম, দেখাত যাইতাম। তো আপনারা লগে থাকউক্কা, সবটা দেখাইমু। অউ পয়লা অইলো গি রুমো, রুমো থাকি রেডি অইয়া বারইলাম, যে পেটো ভুক লাগছে, গেলাম গি রেস্টুরেন্টো, ইনো গিয়া ভাত খাইতাম। ইয়াল্লা, আইজ অদিন থাকি খালি মাছ আর মাংস খাইতে খাইতে হেরান। এর বাদে কইলাম বেটাইন্তরে বুলে, "অতা বাদ দিয়া নিরামিষ কুনতা থাকলে দেও।" দিছইন বাক্কা কয়তা তরকারি দিছইন, হকলতা দিয়া থুড়া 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 করি খাইয়া পেট ভরি গেছে। এর বাদে নু বারই গেলাম, বারইয়া রওনা দিলাইলাম আপনার দরগার গেইটর উদ্দেশ্যে। ইনো আরেক মুরব্বি অপেক্ষা করতরা, দেখা করতা। অউ চাউক্কা, অউ এক মুরব্বি, বুঝছইন নানি, বাক্কা কদিন থাকি আমরার ভিডিও উডিও দেখইন ভাইয়ে। তো কইলা যে সিলেট আইছি হিসাবে দেখা করতা তাইন। অউ বাদে গেলাম আমরা, যাওয়ার বাদে তাইন রেস্টুরেন্টো হারাইয়া কিতা কিতি খাওয়াইলা, সারায় মিলিয়া খাইলাম, বাক্কা কত সময় খাইয়া অইয়া অন থাকি শেষ করিয়া বারইলাম। যার উছিলায় সিলেট ধন্যভূমি পূর্ণ অইছইন গিয়া। হজরত শাহজালালর দরগাত গেলাম, গিয়া আপনার গজার মাছ দেখলাম, ইয়া মুটা মুটা গজার মাছ, অউ চাউক্কা। কইলাম বুলি ক্যামেরা দি থুড়া দেখানি যাউক, কারণ অইলো গিয়া আপনারা অনেকে দেখছইন, হয়তো অনেকে দেখছইন না, এর লাগি কইলাম আপনারার লগে থুড়া শেয়ার করা যাউক। অউ চাউক্কা, যে মুটা মুটা, আর ইতা তো ফুরকির ভিতরে নানি আগলা থাকি হরাইয়া খেলেমা করছি, এর বাদে ইয়া মুটা মুটা দেখা যার। আচ্ছা যাউক, অতা দেখলাম, দেখিয়া উখিয়া হকলতা শেষ করলাম, শেষ করিয়া অবাজু মারিয়া আবার আপনার ডাইনে দি আইলাম, আইয়া আই গেলাম আপনার বাদে অবাজু থাকি আইলাম ঘুরিয়া অবাজু আই। অবাজু আইয়া অউ সামনে অইলো গি ইনো এতিমখানা, মাদ্রাসা, কিতা কিতি আছে বাক্কা কততা, বুঝছইন নানি? এর বাদে বাউবাজু আই আছে অফিস, আর ডাইনে দি অউ যে অত মানুষ আইতরা আর যাইতরা, আইতরা আর যাইতরা, বুঝছইন নানি? ইতার মাঝে খেলেমা উলুমা করলে কুনু অসুবিধা নাই, ইনো পারমিশন আছে। আর অউ চাউক্কা, অউ যে ইখান অইলো মসজিদ, বুঝছইন নানি? আর অউ অইলো গি দরগার গেইট, আর অউ সামনে অইলো গি আপনার মাদ্রাসা, অউ মসজিদ, অউ চাউক্কা, ইয়া মুটা মসজিদ, বুঝছইন নানি? এর বাদে অউ মসজিদর ধারে দি উপরে দি, আতর ডাইনে দি উপরে দি সিঁড়ি উঠিছে, অউ সিঁড়ি উঠিয়া উপরে গিয়া অইলো গি রওজা। অউ চাউক্কা, জলালি কইতর, বুঝছইন নানি? অত ফারা কবুতর আর কবুতর কিতা কইতাম, অউ যে ধান দিতরা মানে চাউক্কা, কবুতররে ধান দেবার এক জাগা আছে, বুঝছইন নানি? অনো ভিতরে ধান দেইন, ইটাইয়া কবুতরে খাইন। এর বাদে নু আমার ই ভাইসাবর আই গেছে টেলিফোন, বুঝছইন নানি? মসদ্দর ভাইসাবর টেলিফোন আইছে। টেলিফোন আইয়ারলে তাইন টেলিফোনো মাতামাতি করতরা, আর আমি কইলাম বুলে থুড়া খেলেমা করিলাই, দেখাই আপনারারে। অউ দেখানিত লাগি গেছি। তাইন, আমি দেখাইয়ার রওয়া দিয়া তাইন টেলিফোনো মাতিতরা। এর বাদে বারইলাম অন থাকি, বারইয়া অউ চাউক্কা, অউ যে রেস্টুরেন্ট যেখান দেখরানি, হোটেল মাসুক মিয়া, বুঝছইন নানি? অখান করছলাম নিজে, করার বাদেও যে কিতা অইছে, সাইনবোর্ড যেখান, অউ অখানো নামও বেড়া করি লইছে বেটায়, বুঝছইন নানি? দিতো আছলো অনো, অউ উদ্দিন দিলাইছে মিয়া, অউ বাদে গুছা করিয়া হোটেল উটেল ফালাইয়া গেছলাম গি, ইতা দ্বিতীয় বিশ্বযুদ্ধর আগে, বুঝছইন নানি? এর লাগি অলা রইছে আবো। আচ্ছা যাউক, এর বাদে নু উঠি গেলাম রিস্কাত, বুঝছইন নানি? সিলেট আইছইন আর আপনে যে রিস্কা চড়িছইন না, ইতা কিতা অইতো পারে নি? আমরার ইতাত এখনো রিস্কা উস্কা ইতা কমি গেছে, কিন্তু ইনো আছে আবার। আচ্ছা যাউক, রিস্কার মাঝে উঠিয়া দুইজনে ইনো কিতা করতরা জানো নি? মসদ্দরে তাইন বইয়া বইয়া গান গাইতরা, বুঝছইন, রিস্কার মাঝে। আর মামাইয়ে রিস্কা চালাই চালাই যাইতরা শহরর মাঝে। আপনারারে কইলাম যে খেলেমার উদ্দেশ্যে থুড়া থুড়া দেখানি যাউক আর কি, অউ হিসাবে দেখাইলাম। আচ্ছা, আমরা যাইয়ার আর যাইয়ার, যাইয়ার আর যাইয়ার, যাইয়ার আর যাইয়ার আর কি, আর মসদ্দরে গান গাইতরা, বুঝছইন নানি? আপনারা হয়তো হুনতরা না, কারণ মিউটো। এর বাদে অতা শেষ করিয়া অন থাকি নু গেলাম গি আমরা আরেকখানো গিয়া অনো কিতা পার্ক এখানো হামাইতাম। অউ চাউক্কা, মসদ্দরে আমারে সাচ্চি ধরছইন, আমরা অন টিকেট লইছি, টিকেটর মূল্য কত জানো নি? মাত্র 5 টেকা। অউ চাউক্কা, মাত্র 5 টেকা টিকেটর মূল্য। আচ্ছা যাউক, আমরা হামাইছি ভিতরে, হামাইয়ার ভিতরে টিকেট করিলিছি, করিয়ারলেও মামাইরে টিকেট দেওয়া লাগে। দিছি, দিয়ারলেও নু বেটায় নু পয়সা দি লইছি টিকেট, বেটায় বরাত করি ফারিলো বা। আচ্ছা যাউক, গুছা উঠিছে না, কারণ দাম দর কম তো। ভিতরে হামাইলাম, হামানির বাদে অউ চাউক্কা, ইনো দেখি, ইয়া আল্লাহ, বান্ডা ফুকইর এগুয়ার সাইডো বায়, বুঝছইন নানি, অউ যে ফাখার কিতা কিতি লাগাইয়া থইয়া দিছইন। আচ্ছা যাউক, সুন্দরও লাগে, হিতা লাগে না, খুব ভালা লাগে। অনো বুলে হুরুতায় আইয়া টিকটক বিকটক অতা করইন, বুঝছইন, নাতিনো সাইনতে। তো আমরা কইলাম, আমরা তো আর বয়স্ক মানুষ, আমরা কিতা টিকটক করতাম? আমরা কইলাম, মাঝে মাঝে অতা টুকটাক ভিডিও বাডিও অতা করি আপনারারে দেখাই, কারণ খুব সুন্দর একটা জাগা, ইতার লাগি নায়। ইনো আবার ফালাফালি করার জাগা আছে পানির মাঝে। এর মাঝে ডাইন ধারে দি আবার পার্ক আর এখান আছে, বুঝছইন নি? এর মাঝে হউ চাউক্কা, ইবাদি নৌকাও আছে, কিতা অতা ফঙ্কিরাজ, বুঝছইন নানি? আপনারা চাইলে চড়িতা পারবা, কিন্তু চড়িলে পয়সা লাগে। আর আরেকখান বিষয় অইলো কিতা জানো, দুঃখজনক বিষয় অইলো গিয়া, ভিতরে হামাইলাম 5 টেকা, 5 টেকা দিয়া, বুঝছইন নানি? জন, একজন মানে 5 টেকা, কিন্তু ভিতরে হামানির বাদে ধরলো যে মুতে, বুঝছইন নানি? মুতাত লাগলাম, এখন মুতিয়ারলে নু বেটায় কয় 10 টেকা দিতাম, অউ আরেক বিপদ নানি, কও কিতা করবায়? আচ্ছা যাউক, দিলাইলাম, সিস্টেম তো সিস্টেম। এখন যারে দেখরা আপনারা স্ক্রিনো আটার বস্তার লাখান, বুঝছইন নি, বাদো মাইয়া মুখ, ও সরি, আগন মাইয়া মুখ, বুঝছইন নি, এইন অইলা গি আমরার নানা, তাইনও সিলেটর নানা, আমরারও সাব্বির ভাইর নানা, অউ হিসাবে আমারও নানা, বুঝছইন নি, পরিচয় অইছে, খুব মজার মানুষ, ইতার লাগি নায়, খুব ফুর্তির মানুষ। অউ চাউক্কা, অউ মাতামাতি করতরা, আপনারা মনো করতা মনে হয় তাইন এমনে মাতিতরা, আসলে ইলা নায়, তাইন যেখান মাতইন খালি মাতিলে আশা উঠে, বুঝছইন নি, খুব মজার মানুষ। আচ্ছা যাউক, অন থাকি বারইলাম আমরা সারা শেষ উশ করিয়া, বারইয়া এলকুনু উঠি গেলাম আবার ফিরতি রিস্কাত, যাইতাম অইবো তো, বুঝছইন নি, আর যে আর আল্লতর মেঘর যে ভাব করের, মামুয়ে নিতরা মেঘে, মামুয়ে লইয়া যাইতরা আমরারে রিস্কাত করি, আর আমরা উঠি গেছি রিস্কাত। এর মাঝে অউ যে উপরে যে আটার বস্তার লাখান যেখান দেখরা, তাইন অইলা গি নানা, বুঝছইন না নি? বয়স্ক মানুষ তো, বড় মানুষ, এর লাগি উপরে দিলাইছি, আর আমরা লামাত, বুঝছইন নি? এক রিস্কার মাঝে তিনজন উঠি গেছি, ইলা উঠইন নি, বুঝছইন নি? আমরার ইনো তো রিস্কাও নাই, এলকু রিস্কা উস্কা ইতা পাওয়া যায় না, ইতার লাগি নাই, সমস্যা নাই। আচ্ছা, যাউক, কথা শেষ উস করিয়া অন থাকি বারইলাম, বারইয়া ধরিলিছে পেটর ভুকে ফিরতি। এর বাদে হামাই গেলাম গিয়া ওবাদি আরেক মহল এখানো, কিতা ব্লু ওয়াটার, বুঝছইন না নি? অনো হামাইলাম, হামাইয়া ঘুরাঘুরি করিয়া গেলাম, ফাঁকাই উকাইয়া গিয়া, অউ যে আরো ঘর এখানোর ভিতরে হামাইছি, হামানির বাদে ঘর ইখান দেখি তলে থাকি উপরেদি আমরারে লইয়া যায় কিবা, কিতা করবা? আচ্ছা, যাউক, কথা করি উঠি উপরে গেলাম, উপরে যাওয়ার বাদে সারা অনো দেখা উকা শেষ করিয়া ঘুরিয়া আইলাম। আইছি কানো জানইন নি? এলকুনু আইছি আমরা সেলফি ব্রিজো, বুঝছইন না নি? সেলফি ব্রিজো কইলাম যে বিয়ালি সময় আছে, যাই অনো গেলে ঘুরাঘুরি করলাম থুড়া সময় আর কি। অউ গেলাম আমরা তিনোজন সেলফি ব্রিজো। যাইতে সময় নানার যে মাত কথা রে, যেইটা হুনতে হুনতে পেটো বিষ করের আইতে আইতে। ইয়া মাবুদ, অলা মজার মানুষ, বুঝছইন না নি? ইতার লাগি নায়, খুব এনজয় করছি আমরা, সারায় মিলিয়া গপ সপ করছি, ফাঁকাইছি, ঘুরাইছি আর কি, সবটা দেখছি। দেখিয়া উঠিয়া গেলাম, অউ চাউক্কা সেলফি ব্রিজো খালি গাড়ি যার আর যার আর যে মানুষ আছইন, যত মানুষ খালি আইতরা আর যাইতরা। আর নানা আটতে আটতে লাগি গেছে হেরান, যতটাও বাদে, সারার বাদে অইলো গি বয়স্ক মানুষ না নি বা, হ্যাঁ, আটিছইন বাক্কা সময়, আটার বাদে হেরান লাগি গেছে। অউ চাউক্কা তলেদি নদী দেখা যায়, এগু অইলো গি সুরমা নদী, বুঝছইন না নি? আর সুরমা নদীর উপরেদি গেছে, ইখান অইলো গি অউ আপনার রোড আর কি, সেলফি ব্রিজ ইগুরে কইন, খুব সুন্দর সাইডো বাজু বায় গার্ডওয়াল দিয়া রাখা আছে। আর অউ চাউক্কা অইগুন। ই বাজু শেষ করিয়া আমরা গেলাম গি এখন সিলেটি নাটকর জনপ্রিয় পরিচালক দবিরুজ্জামান দীপু বড় ভাইর অনো। অনো গিয়া দেখা সাক্ষাৎ করলাম, করিয়া আমরা কত সময় টাইম পাস করলাম, করিয়া নু এলকু যে আন্ডা মেঘর ঝড়ি ফালাইছে, কিতা কইতাম, অউ চাউক্কা রাস্তা উস্তা সারা জাম অই গেছে, বুঝছইন নি, কুন্তা করার নাই, ফিরতি উঠিছি গাড়িত উঠিয়া, আর মেঘর মাঝে মেঘ দের আর দের, দের আর দের, দের আর দের, আর আমরা কইলাম কিতা করতাম, কুনু উপায় নাই, অউ গাড়ির ভিতরে বইছি, বইয়া অন থাকি আইলাম। এখন নু গেলাম গিয়া আবার অউ কইলাম যাইগি গিয়া উসমানী মেডিকেল যেখান, অখানটা দেখিলাই গিয়া, অউ দেখলাম এক ফল, বুঝছইন না নি, অউ অইলো গি সিলেটর সবচেয়ে বড় নামকরা মেডিকেল, মানে হাসপাতাল আর কি, বুঝছইন না নি, উসমানী মেডিকেল মনো হয়, অউ তা কইন। আচ্ছা, অসংখ্য ধন্যবাদ।